పెద్ద తప్పు చేశాం. నిన్ను మమ్మల్ని క్షమించమని అడిగే అర్హత కూడా లేదు. నా కొడుకు ఏ పాపం తెలీదు. మేం చేసిన తప్పుకి వాడు శిక్ష అనుభవిస్తున్నాడు. మీనాక్షి కన్న కొడుకు బాధ చూడలేక తల్లిగా వచ్చాను. అంటే అప్పుడు మీకు డబ్బు ముఖ్యం, ఇప్పుడు కొడుకు ముఖ్యం. అంతేకాని ఒక అమ్మాయి బ్రతుకు ఏమైపోయినా మీకు అవసరం లేదు. అది కాదమ్మా, కట్న కానుకల కోసం మేము ఆరాటపడ్డామే తప్ప నా కొడుకు మాత్రం నీ ప్రేమ కోసం ఆశపడ్డాడు. మా మీదున్న కోపంతో మీరిద్దరు దూరం కాకూడదు. ఇంకేం చెప్పదు. మీ వల్ల మేము పడ్డ కష్టాలు చాలు. మీరిక్కడి నుంచి వెళ్ళిపోండి. అలా అనకమ్మా. అహంకారంతో కరెన్సీ నోట్లను చూడగలిగామే తప్ప మా రక్త సంబంధాన్ని నిలపడానికి వచ్చి నిన్ను అవమానించి ఆ బాధను ఇప్పుడు అనుభవిస్తున్నావు. అమ్మని క్షమించు. క్షమించు అనే ఒక్క మాటతో పచ్చని పందిరిలో పోయిన పరువుని తిరిగి తీసుకురాగలరా? మా గుండెకు తగిలిన గాయాల్ని మాన్పగలరా? మీ అహంకారంతో మా మావయ్య ప్రాణాల మీదకి తెచ్చి మా అందరి నమ్మకాన్ని గాయపరిచారు. ఏ విధంగా మిమ్మల్ని క్షమించేది? నిజమే మీను, పోయిన పరువును తీసుకురాలేకపోవచ్చు, జరిగిన అవమానాన్ని చెరిపేయలేకపోవచ్చు. కానీ పచ్చని పందిళ్ళు వేసి పెళ్లికి 10 మందిని పిలవగలం. తప్పు చేసిన చేతులతో తోరణాలు కట్టి చేసిన తప్పుకు ప్రాయశ్చిత్తం చేసుకోగలం. అవును మీను, మా వల్ల జరిగిన తప్పుకి మేమే దగ్గరుండి పెళ్లి జరిపిస్తాం. ఏమిట్రా ఇది? అవునమ్మా, మనకి శిక్ష పడాల్సిందే. అది కాదు. హాయ్ హాయ్, వాట్ ఎ సర్ప్రైజ్. మీరు మెను వాళ్ళకు ముందే తెలుసా? నా పెళ్లికి వచ్చినందుకు థ్యాంక్స్ ఫ్రెండ్. ఇప్పటి వరకు నేను ఒక్కనే అనుకున్నా. ఈ రోజు నుండి నాకు ఇంతమంది రిలేటివ్స్. ఐఎమ్ సో హ్యాపీ. తప్పుగా అనుకోకు, ఇది మన పెళ్లి కోసం తీసుకున్నది. నాకెలాగో అదృష్టం లేదు. కనీసం మీ పెళ్లికైనా ప్లీజ్. ఆనందం చిందులు వేసే పెళ్లికి ఆహ్వానం, అనురాగం ఆశిస్సిచ్చే సుముహూర్తం. గుడిలేని దేవత మోమున ఎంతో ఉల్లాసం, దోసిలితో హారతినిచ్చే వైభోగం. మనసంత మమకారాలు, అందేలేని అనురాగాలు, మారిపోవులే భ్రమరతలు, పన్నీటి జలపాతాలు. ఆనందం చిందులు వేసే పెళ్లికి ఆహ్వానం, అనురాగం ఆశిస్సిచ్చే సుముహూర్తం. అదో పెళ్లి మొదలైపోయే, ఎదే వేదికాయే, సగమైన ప్రేమ తానే పగే బూనిపోయే. ఎడారైన ముడులే మూడు, ఎడం అడుగులేడు, కలే తీర కళ్ళు రెండు, కన్నీట నిండు. అందరెంతో హాయిలే, ఆనందం చిందులే, పందిరంతా జోరులే, గుండెల్లో హోరులే. ఇదే పెళ్లి వేళ మోగే ఒకే మేళ తాళము. ఆనందం చిందులు వేసే పెళ్లికి ఆహ్వానం, అనురాగం ఆశిస్సిచ్చే సుముహూర్తం.
ఇదే పెళ్లి ముందే జరుగు అలా స్వర్గమందు, అదే పెళ్లి మళ్ళీ జరుగు ఈ జనం ముందు. సరేనంది మంగళసూత్రం తులం బరువు మాత్రం, ఇదే 100 ఏళ్ల స్తోత్రం మది పుణ్యక్షేత్రం. ఇంత మేలు చాలక ఇంకేదో కోరిక, అప్పకింతే అందిక చెంపల్లో చారిక, ఇలా కంచిదాక సాగే కథే ప్రేమ కానుక. ఆనందం చిందులు వేసే పెళ్లికి ఆహ్వానం, అనురాగం ఆశిస్సిచ్చే సుముహూర్తం. గుడిలేని దేవత మోమున ఎంతో ఉల్లాసం, దోసిలితో హారతినిచ్చే వైభోగం. మనసంత మమకారాలు అంతేలేని అనురాగాలు, మారిపోవులే బ్రహ్మరథలు పన్నీటి జలపాతాలు. ఆనందం చిందులు వేసే పెళ్లికి ఆహ్వానం, అనురాగం ఆశిస్సిచ్చే సుముహూర్తం. నందు, ఏంటి ఇక్కడున్నావు? కార్డ్స్ పనిచేసి పందిరేసేసి 10 మందిని పిలిచేస్తే పెళ్ళైపోతుందా? పెళ్ళంటే వేదమంత్రాలు భజంత్రిల సమస్య కాదు, చాలా ఉంటాయి. తాళి కట్టి తలంబ్రాలు పోయటానికి నేనున్నాను, కానీ అక్షంతలు వేసి ఆశీర్వదించడానికి అయిన వాళ్ళు కావాలి. అంటే నువ్వు కావాలి. ఐఎమ్ సారీ పంతులు గారు. హే, అక్షంతలు వేయాల్సింది నువ్వు కాదు, నేను. నాకు జరిగిందంతా తెలిసింది. సారీ అండి, వాళ్ళకేం తెలీదు, ఏదో తెలియకుండా మాట్లాడినట్టున్నారు. నందు, ప్లీజ్ ప్లీజ్ చూడు మీను, నా పట్ల నీకు కృతజ్ఞత ఉంది, అది నేను చేసిన సహాయానికి. నందు పట్ల నిజమైన ప్రేమ ఉంది, కానీ చెప్పలేని పరిస్థితి. ఇంతమందిని మార్చావు, ఇందరి అభిమానం పొందావు, కానీ నందుకి చెయ్యని తప్పుకి శిక్ష వేశావు. వద్దు మీను, 4 రోజులు మీతో కలిసి ఉన్న నాకే మిమ్మల్ని వదిలి వెళ్ళాలంటే ఇంత బాధగా ఉంది. మరి నువ్వే ప్రాణంగా బతుకుతున్నా నందు పరిస్థితిని అర్థం చేసుకో. My journey ends here, and yours begins. Hey, lucky guy. I'm sorry. I love you. I love you too. నీ చూసిన నాలో మొదటిసారే